నమస్తే అండి, వెల్కమ్ టు లక్కీ రేఖ ఛానల్. ఎలా ఉన్నారండి? నేను చాలా బాగున్నా. కొంచెం చాలా గ్యాప్ వచ్చింది కూడా. ఓకే రేఖ, ఈరోజు ఏం చేస్తున్నావు? అందరికీ దగ్గులు జలుబులు కదా, ఇంట్లో మనకి ఇన్స్టెంట్గా మనకి వెంటనే రిలీఫ్ రావడానికి కొంచెం తొందరగా తగ్గటానికి ట్యాబ్లెట్స్ లేకపోయినా ఈజీగా తగ్గుతుంది అనమాట. కొంచెం ఒక 2 రోజులు ఒక డోస్ లాగా వేసుకుంటే మనం ఆయుర్వేదం ఇంట్లోవే చేసుకుని మనం వాడుకుంటే బాగా పనిచేస్తుంది. త్వరగా చేస్తే నేను ముందు ఫస్ట్ నేనే వేసుకుంటాను, ఎందుకంటే నాకు 2 రోజుల నుంచి జలుబు ఆ మందే వాడాను, తగ్గింది కూడా నాకు. మళ్ళీ మా నాన్న కోసం మళ్ళీ చేస్తావా? ఎవరికైనా ఉపయోగపడుతుంది కదా, కంపల్సరీ. ఓకేనా, చేద్దామా? స్టార్ట్ చేద్దామా. ఇప్పుడు ఒక టేబుల్ స్పూన్ మిరియాలు, ఒక 20 లవంగాలు, ఇవి కూడా ఒక 20 దాల్చిన చెక్క ముక్కలు, కరక్కాయలు మటుకు ఒక 8 తీసుకున్నాను. ఇవి మనం లోపల ఉన్న గింజను తీసేసేయాలి. బెరడు ఒకటే మనం వాడుకోవాలన్నమాట, గింజ వాడకూడదు. ఇలా గింజ లోపల ఉంటుంది, తీసేసి మనము ఈ బెరడు ఒకటే తీసుకొని వేరు చేసుకోవాలి. అట్లా 8-9 తీసుకున్నాను అనమాట. వీటన్నిటికీ ఇంత మోతాదు తీసుకుంటే సరిపోతుంది. కరక్కాయ ఏంటంటే మనకి దగ్గు, కఫం ఇవన్నీ కూడా బయటకు నెట్టేస్తుంది అనమాట, బాడీలో క్లీన్ చేస్తుంది అనమాట. ఇది మామూలుగా చాలా మంచిది అనమాట. ఇది దాల్చిన చెక్క కూడా మనకి ఇమ్యూనిటీకి బాగా పనిచేస్తుంది, ఇది అందరికీ తెలిసిందే. లవంగం కూడా కొంచెం మనకి, అందుకే ఇవి మసాలాలు కాబట్టి ఎక్కువ మనం డోస్ తీసుకోకూడదు అనమాట. 2 రోజులు తీసుకుంటే మీకు తగ్గిపోతుంది. నేను చెప్తాను ఎంత తీసుకోవాలనేది. ఈ మిరియాలు ఒక టేబుల్ స్పూన్ తీసుకున్నాను, ఒక 20 ఇవి తీసుకున్నాను కదా, ఒక 8 కరక్కాయ ముక్కలు, దాల్చిన చెక్క ఒక 20 ముక్కలు, అంగుళం సైజు, ఇంకా ఇవన్నీ వేసి మెత్తగా మిక్సీ చేసేసుకోవటమే. బాగా మెత్తగా అయిందో లేదో చూసుకోండి. మెత్తగా అయిపోయింది. ఇప్పుడు దీన్ని మనం చూసుకుని ఇంకొకసారి తిప్పేసుకుంటే అయిపోతుంది. కొంచెం గరుగ్గా ఉంటే మింగటానికి కొంచెం కష్టం అవుతుంది అనమాట, అందుకే కొంచెం మెత్తగా చేసుకుంటే మనకి ఎఫెక్ట్ బాగుంటుంది. ఇప్పుడు మెత్తగా అయిపోయింది. దీన్ని తీసేసుకుని మనము ఒక గాజు సీసాలోనే మనము స్టోర్ చేసుకోవాలి. చేసుకుంటే ఎక్కువ రోజులు నిలువ ఉంటుంది. మనకి 6 నెలలైనా ఏం కాదు, ఎప్పుడు రెడీగా ఉంటుంది మా ఇంట్లో. ఎందుకంటే ఎప్పుడు ఏది వచ్చినా గబక్కుని కలిపి తేనెలో ఇచ్చేస్తాను నేను. చిన్నపిల్లలకైతే ఒక 1/2 స్పూను, పెద్దవాళ్ళకైతే ఒక 1/2 స్పూను 2 పూట్ల వేసుకుంటే సరిపోతుంది. అన్నం పడుకునే ముందు వేసుకుంటే బాగా తగ్గుతుంది అనమాట, రిలీఫ్ వచ్చేస్తుంది వెంటనే. ముక్కు కారుతూ ఉంటుంది చూడు వాటర్ లాగా, అది వెంటనే కట్టేస్తుంది అనమాట, మనకి రిలీఫ్ వచ్చేస్తుంది. ఆ కఫం అంతా ఈ కరక్కాయ వల్ల బయటకు నెట్టేస్తుంది అనమాట. ఒక 1/2 స్పూను కలుపుతున్నాను. తేనె వేసి బాగా కలిపేసిన తర్వాత పిల్లలకి ఇచ్చామనుకో నాకేస్తారు, తియ్యగా ఉంటుంది కదా, వద్దని కూడా అనరు అనమాట. అదే మనం కషాయం ఇచ్చామనుకో తాగరు. ఎంత స్వీట్ వేసినా మీకు కషాయం తాగరు అనమాట, వేడివేడిగా తాగాలి కదా. ఇది ఆస్తమా ఉన్న ఇబ్బంది పెడుతున్నా సరే వాడచ్చు, బాగా పనిచేస్తుంది. మా అబ్బాయికి బాలుబ్బసం కూడా ఉండేది, ఇది వాడిన తర్వాత తగ్గిపోయింది వాడికి, చాలా తగ్గింది, చాలా రిలీఫ్ వచ్చేసింది. మీరు కూడా ట్రై చేసి వాడి చూడండి, తప్పకుండా పనిచేస్తుందండి. కానీ ఎక్కువ 2 రోజులు వేసుకున్న తర్వాత ఆపేసేయండి, ఎక్కువ వాడద్దండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.